హాయ్ ఫ్రెండ్స్, నేను మీ గంగాధర్. ఫ్రెండ్స్, ఈ వీడియోలో మీకు ఈ జెబ్రానిక్స్ కీప్యాడ్ ని మీకు అన్బాక్సింగ్ చేసి రివ్యూ చేయడం అయితే జరుగుతుంది. ఈ వీడియోని అయితే మీరు చివరకు చూడండి. ఇది అమెజాన్ లో ఆర్డర్ చేయడం జరిగింది. మనకి బాక్స్ ఇలా రావడం జరుగుతుంది. ఒక్కసారి స్టిక్కర్స్ అయితే లాగేస్తాను. ఇది కేవలం మనకి 199 రూపాయలు పడ్డది ఈ సేల్ లో. బాక్స్ పైన అయితే మనకి ఇక్కడ చూడండి మల్టీమీడియా కీబోర్డ్ JEB KM2100 మోడల్ నేమ్ అయితే. ఇక్కడ కీప్యాడ్ డెమో ఇమేజ్ అయితే ఉంది. ఇక్కడ చూడండి మల్టీమీడియా మొత్తం అన్ని కీస్ ఇక్కడ ఉన్నాయి డెమో ఇమేజ్ లో. ఇక్కడ రుతిక్ రోషన్ ఇమేజ్ సైడ్ అయితే ఈ జెబ్రానిక్స్ KM2100. దీని బ్యాక్ సైడ్ ఇక్కడ జెబ్రానిక్స్ అని ఉంది. ఇక్కడ విత్ రూపీ కి ఇక్కడ 12 డెడికేటెడ్ హాట్ కీస్, స్టాండ్ ఒకటి, 1.2 mm కేబుల్ లెంత్ అయితే ఉంటుంది. USB అండ్ UV కోటెడ్ కీస్, 114 కీస్, ప్లగ్ ఇన్ ప్లే, మాడ్యులర్ డిజైన్. ఇక్కడ డెమో ఇమేజ్ అయితే ఉంది. కలర్ అయితే బ్లాక్. ఇక్కడ సేమ్ అంతే. ఇంకా ప్యాకింగ్ అంటే ఏమి ఉండదు. దీన్ని కట్ చేద్దాం. బాక్స్ ఓపెన్ చేస్తే కీప్యాడ్ అయితే ఇలా ఉంది. కేబుల్ లెంత్ అయితే 1.4 అయితే ఉంది. ఒకేళ్ళు మనకి ఇవ్వడం అయితే 1.2 అని ఇచ్చారు, కానీ 1.4 అయితే ఉంది. ఓవరాల్ గా అయితే కీప్యాడ్ అయితే ఇది. ఇక్కడ మల్టీమీడియాకి సంబంధించిన కీస్ అయితే ఉన్నాయి. స్పెషల్ గా డెడికేటెడ్ కీస్ అయితే ఉన్నాయి. ఇక్కడ బ్రైట్నెస్ సమ్ ఇక్కడ ఉన్నాయి. ఇక్కడ హాట్ కీస్ అయితే బాగున్నాయి. ప్లాస్టిక్ అయితే బాగానే ఉంది. దీనికి స్టాండ్స్ అయితే ఇంకో ఇలా ఉంది. చూడడానికి అయితే సింపుల్ గా, టైపింగ్ అయితే చాలా బాగుంది. చూడండి నాయిస్ అయితే పెద్దగా రావట్లేదు. సో ఇక్కడ ఇది ఒకసారి మీకు కనెక్ట్ చేసి ఎలా ఉందో కూడా చూపిస్తాను. ఇక్కడ లైట్, నెంబర్, అలాగే క్యాపిటల్స్, కోల్ రింగ్. డిజైన్ అయితే చూడడానికి అయితే ఇలా ఉంది. ఇది కేవలం నాకైతే 199 రూపాయలు పడ్డది. సో ఈ ఆఫర్ అయితే మీరు క్లైమ్ చేసుకోండి. కింద దీనికి సంబంధించిన లింక్ అయితే నేను కింద ఇస్తాను, ఒకసారి చెక్ చేయండి. ఓకే ఫ్రెండ్స్, ఈ వీడియో కానీ మీకు నచ్చినట్లయితే కంపల్సరీ లైక్ చేయండి. నచ్చకపోతే డిస్లైక్ చేసి ఎందుకు నచ్చలేనది కింద కామెంట్ లో రాయండి. ఫ్రెండ్స్, ఈ వీడియో మీకు ఇన్ఫర్మేటివ్ గా ఉంది అనుకున్నట్లయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్ కి షేర్ చేయండి. ఫ్రెండ్స్, మీరు ఇప్పటి వరకు నన్ను సబ్స్క్రైబ్ చేసుకోకపోతే కంపల్సరీ సబ్స్క్రైబ్ చేసుకోండి. పక్కన వచ్చిన గంట సింబల్ని నొక్కండి. అలా నొక్కితేనే నేను పెట్టే వీడియోస్ మీకు నోటి మీద పొందగలరు. థ్యాంక్ యూ వెరీ మచ్. బై బై.